되게 진지하고 헛소리 잘 안 하고 이런 스타일인 줄 알았는데 네, 호주에 가서 이제 워홀을 한다고 하는데 굳이 티를 만들었다는 거, 만들려고 했다는 거야. 그래서 막 제 QR 코드 I love 오스트레일리아. 좀 이상하네 나. 어쨌든 청년들이 연애에 대해 관심이 많단 말이에요. 그렇죠. 그러면 항상 나누는 대화 주제는 누구를 만나고 싶냐, 어떤 스타일을 만나고 싶냐예요. 근데 사실 크리스천으로서는 성경적으로 접근했을 때는 나는 어떤 사람이 되고 싶냐가 먼저거든요. 그러니까 나는 어떤 사람을 만나고 싶냐보다 내가 누군가를 만날 때 나는 어떤 사람이 되고 싶냐, 나는 어떤 사랑을 주고 싶냐. 사실 그거에 고민이 더 많아지고 그 분량이 더 커진다면 그 관계가 더 하나님 안에서 더 깊어질 수밖에 없는데, 두 분은 나는 이 사람에게 이런 사람이 되고 싶다, 혹은 나는 이런 사랑을 주는 사람이 되고 싶다, 그런 거 있어요? 그런 거 고민해 본 적 있어요? 고민해 본 적 없는데 그 질문을 딱 들었을 때 저는 생각이 나는 게 너나 사랑해? 라는 질문을 하지 않게 만들 수 있는 사랑을 주고 싶다. 저는 뭐냐면 너 변했어, 예전과는 변했어 라는 말을 안 듣는 사람이 되고 싶었거든요. 그러니까 누나에는 항상 이 긍정적인 에너지가 있고 보면은 좋아요. 근데 이 에너지를 제가 끊임없이 해주고 싶거든요. 뭔지 알죠? 예예예. 근데 이제 그때 저의 태도나 아니면은 마음에서 뭔가 변했다는 것을 느끼지 않은 그런 것을 주고 싶네요. 네. 다슬자매? 그러니까 나의 얘기를 좀 덧붙이면 사랑은 그 눈만 봐도 사랑하는지 안 하는지가 보인다고 얘기를 하는데 저 그거에 정말 공감을 많이 하거든요. 그래서 뭐 이런 얘기하면 약간 미안할지도 모르겠지만, 그러니까 이전의 연애를 떠올려 봤을 때 어떤 연애는 단 한 번도 얘가 나를 사랑한다는 사실을 의심하지 않았던 연애가 있었고, 그냥 매 순간 의심하게 됐던 연애가 있었는데 그때가 너무 괴로웠었어가지고, 그러니까 전자의 그런 사랑을 주고 싶다는 생각이 지금 문득 들어요. 그러면 그런 의심이 들지 않게끔 하는 그런 사랑을 주는 거는 디테일하게 예를 들면 어떤 것들이에요? 뭐가 있을까요? 상대의 입장을 먼저 고려를 하는 거죠. 예를 들어서 제가 당장의 상황에 처했을 때는 연락하기 힘들거나 막 이러더라도 이 사람이 나를 걱정하거나 이런다면은 메시지 한 통이라도 남겨놓는다든지. 갑자기 왜 이렇게 미소가 무서워. 아 찔려. 최근에 믿음을 좀 잃으셨나요? 아니요, 그렇진 않아. 오히려 담대했잖아. 강하고 담대했잖아. 누가? 저요. 왜요? 일찍 자도 그런가 보다 하고 저도 잤잖아요. 요새는 원래는 제가 누나가 연락이 안 오면 불안했거든요. 왜냐면 워낙 연락을 잘하고 퇴근할 때 뭐 할 때 이렇게 꾸준히 연락을 하던 사람이니까 그 갭 동안 연락이 없으면 저 너무 불안한 거예요. 혹시 쓰러졌으면 어떡하지? 혼자 살다가 혹시 화장실 문 누나의 화장실 갈 때 핸드폰 안 챙겨가거든요. 혹시 화장실 문이 아예 잠겨버려서 못 나오면 어떡하지? 이런 생각에 꼬리에 꼬리를 무니까 불안해서 뭐를 못 하겠는 거예요. 근데 요새는 누나가 가끔 이렇게 덜렁댈 때가 있다는 게 예측이 되니까 요새는 그냥 연락이 안 와도 누나 또 뭐 하다가 뭐 했구나 하고 그냥 잡니다. 아니, 언제는 한번 이제 뭐 학교에서 일을 하다가, 그러니까 집중이 필요한 일이었어서 핸드폰을 안 보고 계속 이거를 하고 있었는데, 그러니까 나중에 시간을 보니까 거의 이제 1시간이 지난 상태였던 거죠. 7시 반쯤이었어. 아 훨씬 지났구나. 7시 반, 8시. 그때 이제 퇴근을 하려고 딱 핸드폰을 봤는데 뭐 어떻게 했더라? 아무튼 엄청 걱정을 하고 있었고 막 무슨 일이 일어난 거 아니냐는 듯한 그런 연락이 계속 와 있어가지고 나는 그냥 일하다가 나온 건데 그래서 되게 의아했는데
지금은 그래도 좀 이런 나의 상황에 많이 이해를 하고 적응을 한 상태. 아니 어제도 너무 졸려가지고 이제 카톡으로 진우야 내일 10시 50분 맞지? 보내놓은 상태로 그 상태로 잠이 들어가지고 얘가 뭐라고 답장을 보냈는데 얘의 입장에서는 일이 사라지는데 답장이 계속 안 오는 거야. 그치. 나는 잠들었는데. 그게 근데 무서운 게 제가 바로 칼답을 했거든요. 바로 일이 사라졌어요. 답장이 없어요. 그래서 아 누나 뭔가 생각하고 있구나 해서 저 할 거 하다가 20분 뒤에 봤는데 여전히 답장이 없는 거예요. 그래서 누나 뭐 해? 했는데 또 답장이 없는데 일만 다음날 사라져. 아침까지. 다음날 아침까지. 화났나? 그래가지고 내가 뭐 잘못했나 했는데 화날 건 없는데 그래 누나 이런 걸로 화내는 스타일은 아닌데 그래서 옛날 카톡을 보고 있구나 하고 이제 안심하면서 그냥 잤죠. 이게 좀 좋은 게 그러니까 화가 난다고 했을 때 내가 막 잠수를 타거나 회피하거나 하는 성격이 전혀 아니고 화가 난 이유를 잘 그래도 좀 정리해서 얘기하는 타입? 맞아 맞아. 서로 그런 것 같아. 누나는 감정을 정리해서 전달하는 게 되게 빨라요. 근데 저는 이 25년을 사는 동안에 한 22년 정도를 감정을 표현하는 것을 좀 두려워했어요. 이 사람이 나를 싫어하면 어떡하지? 이런 감정을 표현했다가 나를 떠나면 어떡하지? 그래서 이거를 숨기고 참는 게 미덕인 줄 알고 살아왔기 때문에 요새 표출을 하려고 하더라도 언제는 저조차 제 감정이 뭔지 모를 때가 있어요. 그냥 화만 나. 그래서 화나는데 누나한테 화내면 안 되잖아요. 그래서 이제 참는 거죠. 왜 화내는지 모르니까. 근데 저는 이 그릇이 넓은 사람이 아니라서 티는 나요. 근데 이제 눈을 못 마주쳐요. 눈을 못 마주치고 누나 나 먼저 갈게. 뭔가 불편하구나. 그러면 누나가 왜 이래 왜 그래 하는데 저는 나 괜찮아 내가 먼저 갈게. 그러니까 가거든요. 가면서 이제 버스에서 생각을 정리하는 거죠. 이게 누나한테 누나한테 왜 기분이 그랬을까 하면은 이제 그 감정이 뭔지 이게 떠오르는 거죠 하나하나씩. 그 이유가. 근데 옛날 같았으면 그 이유를 얘기를 안 했을 텐데, 그지? 지금은 그냥 다 얘기하는. 근데 이 얘기하게 된 것도 제가 그랬어요. 너 마음속에서 옐로 카드 던지다가 갑자기 어느 날 레드 카드 주면서 통보하지 말아라. 그래서 그냥 이제 바로바로 얘기를 하게 된 것 같아요. 왜 서운하고 화나는 감정이 들었는지. 저조차도 모르니까 그걸 생각을 해봐야 되잖아요. 그래서 그 당시에는 말을 못해도 계속 생각을 해보는 거죠. 왜 그랬을까? 그래서 그냥 뭐랄까 순항 중. 얼마나 됐어요 만난 지? 272일? 272일? 어제 봤을 때 200. 5월 2일냥. 아주 귀엽죠? 장기 연애자로서. 근데 지금 1년이 이제 근안돼 가고 있는 시점인데, 그러니까 내가 알고 있는 진짜 본연의 내 모습 있잖아요. 그게 완전히 다 나왔어요? 아니면 아직은 안 나왔어요? 90%는 나왔다고 봐요. 90% 이상은 솔직하게. 웬만치. 몇 프로? 저도 진짜 막 지랄맞게 화내 본 적도 있고. 그래서 본 거 같은데 다? 그때 얘기는 하지 말아요. 그때는 진호는 그러면 90%면 아직 10%는 남아있는 게 있네. 그러니까 저조차도 모르는 게 있을 수도 있으니까. 아직 드러나지 않아요. 네네네. 저도 저를 잘 파악하지 못했는데 그걸 단정 지을 수는 없어서. 그래도 제가 알고 있는 가족이 아닌 사람 중에서는 제 모습을 역대로 통틀어도 제일 잘 알고 있는 사람이 아닌가라고. 그치, 아무래도 그렇겠지. 서로의 가정사 이런 것도 다 알고 있고, 성격 같은 것도 다 파악을 한 것 같아요. 저는 다 숨기는 사람이었거든요. 다 숨기고 제 안에서 해결하고 이런 사람이었는데 처음이에요. 모든 걸 다 얘기를 하고 좋아한다 좋아한다. 그래서 사실 그게 제일 힘든 게, 커플이 만나고 이제 결혼까지 가는 과정도 그렇고 결혼하고 나서 그 이후의 과정 가운데 제일 힘든 게, 이제 아무래도 서로가 이제 100이라는 자기 자신의 모습이 100% 이제 나왔을 때, 100이 나왔을 때 내가 갖고 있는 그 어떤 연약한 모습들이 막 이제 나타난다는 거지. 근데 이제 그것을 잘 맞춰갈 수 있느냐 없느냐의 게임이 이제 요즘 이 시대에 부부든지 아니면 커플이라든지 그 만남이 지속되느냐 마냐의 게임이다 보니까. 저희는 도덕적 가치관이 좀 비슷하거든요. 뭐 인간적임,
어떻게 표현할까? 인간적. 그냥 중요하게 여기는 가치가 비슷한 것 같고 뭐 도움이나 이런 것에 대한 가치관? 저는 냉혈한은 싫거든요. 자신의 것을 조금 희생을 하더라도 눈앞에 어려운 사람이 있으면은 도와줄 수 있는. 근데 다행히 내가 조금 오지랖이 있는 편이다. 그러니까 아까 공동체 얘기할 때도 마찬가지. 그 공동체 안에서도 사랑하려면 자기 부인이 돼야 되는데 이게 남녀가 만나는 과정에서 또 자기 부인이 돼야 되거든요. 그러니까 내 성향이 무너져야지만 이게 되는데 7, 8년 됐나? 와우. 아 이제 그게 쉬울 법도 한데 안 돼요? 더 어려운 거. 오. 그 진짜 이제 완전 나라는 모습이 이제 막 나타나니까 그게 나는 요즘 들어 너무 쉽지 않구나. 어렵다. 이게 편해져서 더 그러는 것 같아요. 그러니까 편해지면 편해질수록 내가 아까 얘기했던 게 진짜가 나온단 말이에요. 진짜 내 모습이 나와. 윤은재라는 사람이. 솔직히 난 진짜 한 2, 3년, 3, 4년까지는 세상에 나만한 남자 없다고 생각했다니까요. 아 진짜로. 오케이. 근데 진짜 한 5년, 6년 지나고서부터 와 나같이 쫑팽이가 없다. 가 보이기 시작해. 그러기 시작해. 그리고 요즘 들어 많이 고민하고 있는 부분들이 있는데, 그러니까 뭘 원하는지는 아는데 그게 안 돼요. 그러니까 그게 내가 안 무너져. 그러니까 예를 들면 내가 속마음을 얘기해주고 풀어줄 수도 있음에도 그냥 여기까지만 나와. 이게 입 밖으로도 안 나오고 사실 내 마음이 이랬어라는 이거면 되는데 계획은 세워요. 좀 둘이 마주보고 둘이 마주보고 예를 들면 밥을 먹는다든지 그럴 때 한번 내가 얘기를 해봐야지 했는데 막상 딱 되잖아? 안 나와. 그냥 그래서 말이 없어지고 침묵이 흘러. 그러니까 보이는 거예요. 난 이런 사람이구나. 난 정말 편할수록 이게 어려운 사람이야. 맞아요. 저는 근데 아직 그 경지까지 이르지 못한 것 같아요. 근데 나는 내 바닥을 봤잖아. 언제? 나의 옹졸함을, 그런 거? 나의 속정을. 어. 그때 우리 나 그거 할 때 나 진짜 할 때? 동아리 신청할 때 막 기분이 너무 안 좋은 거예요. 누나 이제 내일 일본 여행 가서 짐 싸야 싸고 되는데 있는데. 그걸 알고 준비하는 게 바쁜 건 아는데 저는 저를 도와줬으면 하고 하는 마음이 있는 거예요. 저 동아리 이렇게 하는데. 동아리 이제 지원서를 쓰고 네. 있었고 제가 그걸 도와주겠다고 했는데 제 입장에서는 글이 어느 정도 나와야 그거를 이제 첨삭을 해주거나 조언을 해줄 수 있으니까 어느 정도 글이 나올 때까지 기다렸던 건데 그러니까 부르겠지라고 생각을 했어요. 근데 끝까지 안 불렀고 제가 계속 이렇게 짐을 싸다가 얘가 갑자기 누나 나 집에 갈게 이러고 가는 거예요. 그래서 뭐 어디서 화가 난 거지? 왜 화가 났지? 근데 이제 나중에 이제 이 얘기를 해준 거죠. 나는 누나가 빨리 그 짐 싸는 걸 마무리하고 나랑 같이 이거를 쓰는 거를 도와주기를 바랐던 것 같다. 그래서 그러면은 얘기를 해라. 그럴 땐 얘기를 해라. 마음에 바라는 게 있으면. 그래서 이제 연습을 해요. 제가 이제 listen and 뭐더라? Speaking. repeat Repeat. 해요. 그러면은 날 도와줬으면 좋겠어. 따라해. 누나 날 도와줬으면 좋겠어. 교육해요. 선생님인데 지금은? 아니 근데 너무 쫌생이 같은 거예요. 이거 해야 되는 거 아는데 근데 이거 나 혼자 힘으로 안 될 것 같고 근데 또 말하기에는 또 바빠 보이고 막. 바빠 보이고. 연애를 할 때 여자가 더 좋아하는 모먼트가 있고 남자가 더 좋아하는 모먼트가 있는데 제가 이전 연애에서 몰랐던 건 다 이렇게 뭘 해주면 좋아하는 건 줄 알았어요. 좋아할 줄 알았어요. 근데 그게 아닌 거야. 제가 또 나름 테토녀지 않습니까? 그래서 원래는 내 몸을 움직여서 뭘 이렇게 하는 타입인데 남자들은 그걸 그렇게 좋아하지 않는 것 같더라고. 뭘 얘기하는 거지? 그러니까 뭐 예를 들면 진호가 날 위해서 한라봉을 까줬어.
그러면 이거를 맛있게 먹고 진호야 너무 고마워 을 하는 걸 더 좋아하는 것 같더라고요. 맞아. 더 좋아하지 그걸. 내가 막 하나하나 막 수발 들어주는 것보다. 그치. 그래서 그거는 남자가 해주는 걸 좋아하죠. 그런 거 남자가 같은 그걸 거예요. 해주는 걸 좋아하고 여자는 이렇게 남자 입장에서 이렇게 뭔가 좀 이렇게 이렇게 치켜세워주고 높여주는 높여주고. 뭐. 근데 옛날에는 그걸 몰랐어요. 근데 이제는 그걸 좀 알아서 이제 고마운 게 있으면 그거를 다 말로 표현을 하려고 노력해요. 옛날에는 제가 이전에 무슨 말을 들었냐면 다슬아 너는 고맙다는 말을 안 해. 그 얘기를 제가 들었어요. 근데 그 말을 듣고 충격을 받아서 아, 그 나의 약점이구나 그거는. 그래서 고맙다는 말을 정말 수시로 해야겠다. 지금은 진짜 깨달았어요. 수술하지. 하루 끝나기 전에 아 나 뭐가 고마웠지 막 생각해서 얘기를 막 해주지. 저는 그거를 저는 생생 내지 않는 사람을 생각을 했거든요. 그래서 고맙다는 말 들어도 당연한 건데 뭐 고맙지 이렇게 생각할 줄 알았는데 뭐 입꼬리가 올라가는 거예요. 뭐? 그래. 입꼬리 올라가 막 좋아하고 많은 그래서, 성찰이 있었어요. 웃기더라고요. 나도 근데 나는 그 말을 잘하고 싶어 나도. 고마워라는 말. 이것도 어려워. 근데 그거를 진짜 의식해서 해요 저는. 고마워라는 말 그리고 미안해라는 말. 이 말만 남자가 자주 해도 이게 관계가 좋아진다고 한 김창욱 선생님이 그랬나? 하여튼 누가 그랬는데 하여튼 그랬는데 야 근데 내가 진짜 생각해보니까 아 이거 되게 어려운 말이구나. 이렇게까지 어려운 말이었나? 그러니까 연애 초에는 가능해요. 이렇게 뭐 하고 오늘 한번 보여주시나요? 어장? 어장이라고 하나? 오장이요? 이렇게 뭐 이렇게 그리고 막 이렇게 일단은 아직 껍질이 안 바뀌어졌어. 아직 그 콩깍지나 이런 게 막 이렇게 어쨌든 이 사람한테 나를 완전 막 심겨줘야 되니까 막 열과성을 다해서 하는데 시간이 오래 지나면 이제 진짜 내가 딱 나오니까 아 나 이거 힘들어하는 사람이네. 이거 정작 내가 정말 표현해야 될 사람한테는 내가 표현이 어려운 사람이구나 이런 거를 이 기회에 한번 해요. 그러니까요. 오늘 이 기회. 네. 쉬어서 그래 쉬어서 아우 쉬어 뭐를 여기 시범을 보여줘서 한번 해보래요. 나 안 해도 돼요. 안 해도 된다고 해서 고맙고. 안 해줘도 고맙다 그거는